ล่าเรื่องคู่รักอีกคู่หนึ่งให้ฟังเด้อจ้ะ เรื่องเพิ่นก็มีอยู่ว่าเนาะ อันนี้ก็บ่แม่นคนอื่นเด้ เป็นพี่สาวเจ้าของนี่ล่ะ เพิ่นก็มาทำงานเนาะ มาอยู่ไทยคือกันกับครูนี่ล่ะ มาอยู่ได้หลายปี ก็มามักมาชอบคอนกับหนุ่มทางฝั่งนี้เนาะ เพิ่นก็อยู่กินกัน บ่ทันได้แต่งงานกันเด้ แบบว่ามักกันก็อยู่ใช้ชีวิตคู่อยู่นำกันจั่งซี้นะ อยู่ก็ประมาณ 2 ปี บาดนี้ใช้ชีวิต ตัดสินใจใช้ชีวิตอยู่นำกันเป็นผัวเมียเนาะ บาดนี้อยู่ได้สักพักหนึ่ง ผัวนั่นก็เลยให้เอื้อยผู้น่ะ ให้เมียน่ะเมืออยู่นำแม่ อยู่นำแม่ก็คืออยู่นำย่านั่นล่ะ พี่น้อง สะใภ้กับย่าเนาะ ไผที่มีสามีแล้วแต่งงานแล้วก็คงจะเข้าใจเนาะ ระหว่างสะใภ้กับย่านะ ผัวว่าสิเฮ็ดงานส่งเงินไปให้เมียนั่นไปดูแลแม่ ไปดูแลย่านั่นแหละ ให้มาอยู่นำแม่ลาวนั่นนะ เอื้อยก็เมือก็เมือจั่งซี้เนาะ ของคนอยู่นำกันแล้วแม่นบ่ ก็เมือดูแลย่า ย่านั่นก็ลาวก็มีลูกสาวอยู่คนหนึ่ง น้องชายของผัวลาวนั่นล่ะ ก็ตัดสินใจว่าโอเค มาอยู่นำย่า ผัวว่าให้กลับมาดูแลแม่จั่งซี้นะ เมือก็ ย่าลาวก็มีเฮ็ดนาเฮ็ดหยัง ก็คือว่าคนบ้านนอกบ้านนาเฮาเนาะ เฮ็ดนาเลี้ยงงัวจั่งซี้นะ บาดนี้เมือแล้วก็ เฮาเป็นสะใภ้แม่นบ่ มาอยู่นำเพิ่นจั่งซี้ เฮาก็ต้องเฮ็ดเบิดซุอย่างนั่นล่ะ ไผก็น่าจะฮู้ดีพี่น้อง บาดนี้อยู่ไปอยู่มา ย่านั่นก็บ่ค่อยพอใจ ไปใหม่ๆ ลาวก็บ่พอใจอยู่แล้วล่ะ เพราะว่าอยู่ไปนานๆ ลาวก็ยิ่งบ่ชอบเนาะ ลาวบ่พอใจ ลาวบ่มัก ลาวก็บอกว่าลาวบ่มักนั่นแหละ ลาวก็เว้า กินก็ผิด บ่กินก็ผิดนั่นนะพี่น้อง ระหว่างสะใภ้กับย่านั่นนะ บาดนี้อยู่ไปมันก็ เพราะว่าสะใภ้ไปอยู่นำย่า ผัวก็อยู่อีกหม่องหนึ่งเนาะ ผัวก็ทำงานจั่งซี้ มันก็เกิดความลำบากใจนั่นนะ อยู่ก็บ่เป็นตาอยู่ เพราะว่าบ่ได้อยู่นำกันระหว่างผัวเมียเนาะ มันก็บ่คือพ่อแม่เฮาแม่นบ่ สะใภ้กับย่าเฮาก็ฮู้กันดีจั่งซี้นะ ลาวก็บ่ถูกใจแบบว่า ลาวบ่มักคนทางบ้านเฮานั่นนะ ลาวบ่มัก ลาวว่าลาวบ่มักสะใภ้คนลาว ลาวบ่อยากได้จั่งซี้ล่ะ แต่ว่าลาวก็บ่บอกลูกชายลาวโดยตรง ลาวก็เว้ากับผู้นั้นผู้นี้ เว้าให้ฮอดหูจั่งซี้ล่ะ ลาวก็ บาดนี้อยู่ไปอยู่มาเอื้อยลาวทนบ่ได้ ลักษณะว่ากินก็ผิด บ่กินก็ผิด ตื่นเช้าก็ผิด ตื่นสวยก็ผิดนั่นนะ ตื่นสายก็ผิด ผิดใจเพิ่น แม่นเฮ็ดอยู่ก็ว่าบ่เฮ็ดนั่นนะ บาดนี้ลาวก็เลยอดบ่ได้เนาะ เอื้อยลาวก็เลยโทรไปบอกผัว ผัวก็บ่เชื่อเด้ บ่เชื่อ ลาวก็บ่เชื่อว่าแม่ลาวจะเป็นแบบนั้น ว่าแม่นั่นสิซังลูกไผจั่งซี้แหม ลาวก็บ่เชื่อ โทรไปบอก บาดนี้เอื้อยก็ตัดสินใจว่าบ่อยู่ สิกลับเมือบ้าน บาดนี้ก็บ่ฮู้ว่าระหว่างแม่กับลูกเขาเพิ่นโทรคุยเว้ากันอิหยังแหน่เนาะ ก็เอื้อยลาวก็บ่ฮู้เนาะ ลาวก็ตัดสินใจบอกผัวว่าสิเมืออยู่บ้าน ผัวก็บ่ห้ามเด้ แต่ก็บ่ฮู้ว่าเหตุผลหยัง ผัวก็บ่ห้ามว่าเมือก็เมือ ผัวก็บอกว่าโอเคให้เมือ ให้กลับบ้านจั่งซี้เนาะ กลับบ้านเจ้าของจั่งซี้ บาดนี้เอื้อยก็กลับเมือบ้าน กลับเมือบ้านพี่น้อง บาดนี้ทางผัวนั่นนะ ก็เลยบอกเมียนั่นว่าให้พ่อเฒ่าน่ะ ให้พ่อของผู้เนี่ย ให้พ่อของเอื้อยเนี่ยมาเอาค่าดอง เพราะว่าเพิ่นบ่ทันได้แต่งอะเด้ เพิ่นมัก เพิ่นก็อยู่นำกันเลยจั่งซี้ แต่บ่ทันได้แต่งกัน บ่ทันได้ผูกแขนนั่นนะ บาดนี้มาเอาค่าดองนำแม่ลาว ลาวว่า มันก็เรื่องมันเมื่อ 40 ปีที่แล้วเนาะพี่น้องเนาะ ค่าดองก็บ่หลายดอก มา ลาวหั้นว่าให้พ่อเฒ่ามาจั่งซี้ บาดนี้พ่อนั่นก็มาตามที่ลูกเขยบอกเนาะ สั่งความไป ก็มาเอา ก็ว่ามาเอาค่าดองนั่นล่ะ แต่ว่าลูกนั่นเลิกกันแล้วนั่นล่ะ แต่ว่าเลิกก็บ่เป็นหยัง ลูกเขยว่าให้มาเอาค่าดองจั่งซี้ บาดนี้พอมาแล้ว ดองอีกฝ่ายหนึ่ง แม่ของลูกเขยนั่นว่าบ่ยอมให้ บ่ให้ แล้วลาวก็ด่าแบบเว้าเสียๆ หายๆ นะ ลาวก็เว้าแบบลาวบ่พอใจ ลาวบ่ให้ ลาวว่า บาทเดียวลาวก็บ่ให้ ลาวว่า ลาวว่าบาทเดียวลาวก็บ่ให้ ลาวว่า ลาวเห็นคุณค่าของลูกสะใภ้ พี่น้อง หมู่เจ้าได้ยินแล้ว หมู่เจ้าสิคิดจั่งใดเรื่องนี้เนาะ ลาวว่าลาวเห็นคุณค่าของลูกสะใภ้นั่น บ่มีค่าส่ำไก่ตัวหนึ่ง ลูกสะใภ้คนนี้ คือแบบว่าพ่อกับแม่ก็เสียใจเนาะ ได้ยินแบบนี้ ได้ยินอีกฝ่ายหนึ่งว่าแบบนั้น เพราะว่าเขาก็บอกให้มาเอา เฮาจั่งมาจั่งซี้นะ ลาวก็ว่า ลาวก็เสียใจ ลาวก็กลับ ลาวก็บ่เว้าหยังดอก ลาวก็เลยพากันกลับบ้าน กลับลาวจั่งซี้นะ นับจากหั้นมาก็ พี่สาวกับพี่เขยลาวก็เลิกกัน ลาวก็เลิกกันไปเลยเนาะ ก็คือจบกันแบบว่าบ่ได้ทะเลาะ บ่ได้ผิดเถียงกันเด้ คือว่าเอื้อยยอมกลับบ้านแล้วก็บอกว่าต่างฝ่ายต่างอยู่ เลิกกันจั่งซี้เนาะ ก็คือว่าลาวทนบ่ได้จั่งซี้ ลาวอยู่บ่ได้ ลาวว่า เอื้อยว่าลาวทนบ่ได้ คือว่าเพิ่นดูถูก เพิ่นบ่รับสะใภ้คนนี้จั่งซี้ เพิ่นบ่รับ เพิ่นว่า เพิ่นก็ว่า เอื้อยผู้นั้นเป็นแบบว่าเป็นคนยากจน บ่มีหยังจั่งซี้เนาะ เพิ่นก็เลยบ่รับ เพิ่นว่า เพิ่นซัง เพิ่นว่าจั่งซี้เนาะ ก็ระหว่างสองฝ่ายลาวก็เลยเลิกกันเนาะ ส่วนพี่เขยนั่นลาวก็ทำงานนั่นนะ ทำงาน ลาวก็บ่ได้มาด้วยตัวเองจั่งซี้ ที่จริงนั่นคือว่าลาวก็ให้ค่าดองมาแล้วแหละ แต่ว่าแม่ลาวนั่นบ่ยอมให้ ลาวก็ด่าแบบเสียๆ หายๆ ก็บอกว่าลูกสะใภ้นี่บ่มีค่าส่ำไก่ตัวหนึ่ง ลาวว่า คือมันก็สำหรับพ่อแม่เนาะ ได้ยินแบบนี้แล้วแบบ หัวใจหั้นนะ ลาวกับพ่อก็เลยว่า คันว่าจั่งซั้นก็แล้วไป ลาวว่า คันว่าจั่งซั้นลาวก็ว่าลาวสิกลับ ลาวว่าจั่งซี้เนาะ คันว่าน้องว่าแนวนี้ ลาวว่า ลาวก็พากันกลับสองตายายเนาะ ก็กลับบ้านบ่ได้จักบาท ค่าดองลูกสาว นั่นแหละ ลาวก็ว่า ซ่างมัน มันใดๆ มันก็ผ่านไปแล้ว ให้มันจบไป ลาวว่า กับเรื่องมันก็แก้ไขบ่ได้แล้วนั่นนะ ลาวก็ว่า คือหัวอกของพ่อแม่เนาะทุกคน คือได้ยินแบบนี้หั้นนะ แล้วลูกก็มาอยู่นำลาวนั่นเป็นปี คิดว่ามาทำงานมาดูแลลาว คือว่ามาลำบากอยู่กับย่านั่นนะ เป็นปี 2 ปี ก็เป็นเรื่องที่แบบว่าน่าเห็นใจเนาะ ก็คือว่าเพิ่นบ่รับ เพิ่นบ่ถูกใจ เพิ่นบ่อยากได้เฮาจั่งซี้นะ เพิ่นบ่เปิดใจรับจั่งซี้ บางคนถ้าเจอเหตุการณ์แบบนี้ มันก็เป็นเรื่องที่แบบลำบากเนาะ มันก็เป็นเรื่องที่เฮานี่เป็นสะใภ้วางตัวลำบาก แล้วก็น่าเห็นใจแรงพี่น้อง ชีวิตคู่นั่นคือว่าระหว่างคนสองคนเขาก็ฮักกันดี เพียงแต่ว่ามันบ่ลงรอยระหว่างในครอบครัว คือเพิ่นบ่เปิดใจรับเฮาจั่งซี้เนาะ เพิ่นบ่รับเฮา เพิ่นบ่ยอมรับในตัวเฮานั่นแหมพี่น้อง มันก็เลยเกิดเป็นอุปสรรค แล้วก็ต่างฝ่ายต่างแยกกันไปจั่งซี้เนาะ เอื้อยลาวก็เล่าเรื่องเหตุการณ์นี้ให้ฟังเนาะ ลาวว่า แบบว่าผัวคนแรก แต่ว่าซุมื้อนี้เอื้อยลาวก็แต่งงานใหม่ สร้างฐานะครอบครัว อยู่กับแฟนคนใหม่ลาวมีความสุขดีเนาะ ตอนลาวก็มีลูกสามสี่คนเรียนจบไปแล้วนะ มันก็เป็นประสบการณ์ชีวิตคู่ ระหว่างผัวเมียบ่ได้ทะเลาะ บ่ได้มีปัญหา เพียงแต่ว่าเฮาน่ะอดทนอยู่นำแม่เขาบ่ได้ สถานะแบบสะใภ้เฮาน่ะ เพิ่นบ่ยอมรับจั่งซี้ มันก็เกิดเป็นปัญหาสำหรับผู้หญิง เป็นปัญหาใหญ่เด้ เป็นปัญหาใหญ่ ถ้าเกิดว่าเฮาฮักกันดี แต่ว่าพ่อแม่เพิ่นบ่รับเฮาจั่งซี้ มันเป็นเรื่องที่อิหยังที่แบบเรื่องละเอียดอ่อนเนาะพี่น้องเนาะ มันก็บ่รู้ว่าสิใช้คำใด คันไผบ่เจอก็ดี เป็นความโชคดี เป็นบุญที่เฮาสร้างมาเนาะ แต่ถ้าไผเจอแล้วมันเป็นเรื่องที่แบบว่า โอ้ เป็นเรื่องที่ยากที่จะอธิบายพี่น้อง เป็นเรื่องที่แบบว่าเว้ายาก แล้วก็บ่รู้ว่าสิใช้คำใดมาบรรยายนั่นนะ ถึงความรู้สึกนี้นะ ก็เห็นใจเอื้อยลาว แต่ว่าเอื้อยลาวก็อดทนเด้ ลาวก็อยู่จนเป็นปี 2 ปี แบบว่ามันทนบ่ไหวแล้ว พอยิ่งอยู่มันยิ่งแย่ไง บ่แม่นว่าแรกๆ เฮาไปมันมีบ้างที่บ่แบบว่าเพิ่นอาจจะบ่ชอบเนาะ เฮาก็ปรับโตเข้าหา ปรับแบบว่าสิ่งใดที่ว่าเพิ่นบ่ชอบ เฮาก็ปรับให้มัน เฮ็ดให้เพิ่นชอบ ให้ถูกใจเพิ่น แต่ว่ายิ่งนานวันมันยิ่งแย่ไง ยิ่งนานวันยิ่งแย่ ยิ่ง ก็เลยอยู่บ่ได้จั่งซี้ เอื้อยลาวก็เลยตัดสินใจพี่น้อง เรื่องนี้ก็มาเล่าสู่ฟัง ถึงว่าชีวิตการมีครอบครัวเนาะพี่น้องเนาะ เฮาก็บางครั้งเฮาด่วนตัดสินใจไปเร็วไปมันก็บ่ดีเนาะ บ่แม่นว่าการเฮาสิแต่งงานก็ตาม เฮาบ่ได้แต่งเฉพาะกับแฟนเฮาคนเดียว เฮาต้องแต่งกับครอบครัวเขาด้วย เฮาต้องอยู่กับครอบครัวเขาให้ได้ ว่าเฮาน่ะจะเข้าไปอยู่ในครอบครัวนั้นแล้วเพิ่นรับเฮาได้บ่ แล้วเพิ่นยินดีต้อนรับเฮาบ่ แล้วเพิ่นสิเห็นเฮาเป็นลูกคนหนึ่งบ่ จั่งซี้เนาะ มันยากพี่น้องคะ เนี่ยล่ะ ถ้าเฮาด่วนสรุป ด่วนตัดสินใจใช้ชีวิตคู่กับเขาแล้ว แล้วทีหลังครอบครัวพ่อแม่เขาบ่รับเฮาจั่งซี้ มันก็เป็นเรื่องที่ทำให้เฮานั้นลำบากใจ แล้วก็อยู่ยากอีหลีพี่น้อง เรื่องสะใภ้กับย่านี่เป็นเรื่องที่มีมานมนาน ซึ่งไผก็ต้องเจอเรื่องนี้ เอ้า พี่น้อง คลิปนี้ก็มาเล่าเรื่องราวของพี่สาวให้ฟังว่าเพิ่นน่ะเคยไปเจอประสบการณ์ชีวิตหยังมาเนาะ เอา ฝากกดไลค์ กดแชร์ กด Subscribe ให้ด้วยนะคะ เป็นกำลังใจ สวัสดีจ้า